안녕하세요. 두미두미입니다. 오늘은 웹툰 효과음을 멋지게 꾸미는 방법에 대해서 말해볼까 합니다. 이게 말은 거창한데요. 굉장히 간단하고 쉽고 그리고 좀 차별화할 수 있는 효과음을 만들 수가 있거든요. 그러니까 오늘 보여드리는 방법도 꼭 한번 써보셨으면 좋겠습니다. 그럼 바로 시작하겠습니다. 일단 이 효과음을 손으로 그려 넣는 분들이 계시고 그리고 폰트로 대처하는 분들이 계실 거예요. 이 효과음은 웬만하면은 손으로 쓰는 게 더 이쁘기는 해요. 왜냐면 이런 식으로 손으로 써가지고 특수 효과를 주는 게 훨씬 더 예쁘기는 하거든요. 그래서 이런 식으로 이제 효과를 준 다음에 만일에 바탕에 색이 있다 치면은 여기에 이 내비게이터 옆에 보면 레이어 속성이 있거든요. 레이어 속성이 없다면은 여기 창에 레이어 속성을 찾으시면 됩니다. 여기 있죠. 요걸 클릭하면은 나올 겁니다. 그럼 여기 보면은 요 경계 효과라고 있죠. 요거를 누르면은 이런 식으로 살짝 하얀색이 돌 거예요. 요 테두리 두께를 이런 식으로 조절을 해주시면 됩니다. 그리고 색깔을 만일에 바꾸고 싶다 하면은 여기에서 이런 식으로 바로 이런 식으로 꾸밀 수가 있고요. 그래서 일단은 흰색으로 바꿔 놓겠습니다. 이런 식으로 한 다음에 요거를 투명 잠금을 누르세요. 여기 있는 요 투명 잠금을 누른 다음에 에어브러쉬를 선택하시고 그리고 이제 빨강이라던가 파랑이라던가 그런 걸로 이렇게 온대 주세요. 이런 식으로 그라데이션 효과음이 납니다. 그래서 이런 식으로 만든 다음에 좀 더 그 역동적으로 느끼게 하고 싶다 하면은 요거를 일단 혹시 모르니까 복제본을 만들어 두시고 여기에서 우클릭을 한 다음에 여기 요 썸네일에서 우클릭을 하면은 이런 식으로 떠요. 요 레이어 이름이 써 있는 부분 있죠? 요 부분에서 우클릭을 하면은 레스터화라고 뜹니다. 요 부분을 레스터화 해주세요. 그러면은 이 테두리 효과가 꺼집니다. 테두리 효과가 이 그림에 합쳐져요. 그래서 요런 식으로 만든 다음에 필터에서 흐리기 그리고 이동 흐리기를 주는 겁니다. 요런 식으로. 여기에서 요거를 투명 픽셀 잠금을 일단 꺼주시고요. 그 다음에 흐리기, 이동 흐리기 요런 식으로요. 그래서 요거를 요런 식으로 각도를 조절할 수도 있습니다. 각도도 조절할 수 있고 흐림 정도도 조절할 수가 있고 요런 식으로 만든 다음에 지금 요 보이시죠? 좀 더 그럴싸한 느낌이죠. 그래서 좀 색이 흐려져서 연해졌다 싶으면은 레이어를 복사해서 이런 식으로 올리면 됩니다. 그러면은 충분히 진해지죠? 충분히 진해졌습니다. 자, 요거랑 확실히 차이가 있죠? 조금 더 그 역동적인 느낌이 나죠? 그래서 이런 식으로 하는 방법이 있고 이 효과음을 벡터 레이어에 긋는 경우에는 이 방법을 랑 조금 다르게 써야 돼요. 벡터 레이어에다 쓴다 치면은 이런 식으로 효과음을 손글씨든 효과음 폰트든 좋으니까는 이런 식으로 써줍니다. 일단 이렇게 써준 다음에 테두리 효과를 줍니다. 테두리 효과를 주고 이래야지 주변의 그림에 이 효과음이 먹히지가 않거든요. 이 테두리 효과는 흰색을 줘도 좋고 검은색을 줘도 좋습니다. 이것에 여기에 보면은 검은 선 일단은 검은 선이 있고요. 그리고 여기에 흰선으로 주고 이거를 테두리를 검은 선으로 주는 겁니다. 이런 식으로 차이가 있죠. 그래서 이런 식으로 이제 보통 만화에서는 검은 선에 흰 테두리, 흰 선에 검은 테두리 둘 중에 하나를 선택해서 쓰시면 되고요.
웹툰은 컬러 만화가 대세니까는 이런 식으로 살짝 그라데이션을 넣어주면은 좀 더 풍부해 보여요. 손도 많이 간 것처럼 보이고. 그래서 이런 식으로 해주시면은 더 좋습니다. 그래서 여튼 요 벡터 레이어에 효과음을 했을 때 요 벡터 레이어는 투명 잠금이 안 돼요. 그럴 때는 여기에 이제 그라데이션 효과는 넣고 싶고, 이제 그럴 때는 여기에 이제 레스터 레이어를 하나 만들고 클리핑을 시킵니다. 그런 다음에 에어브러쉬를 선택한 다음에 본인이 넣고자 하는 색을 위에 이제 살살 올려주면 돼요. 근데 이제 한 가지 단점이라면은 여기에 같이 올라가 버린다는 거죠. 그래서 요거를 해소하려면은 여기서 컨트롤을 누른 채 요 썸네일을 클릭하면은 요 썸네일에 그려진 것만 이렇게 선택이 돼요. 그러면은 요 위에 클리핑한 위에 레이어로 올라와서 요 선택 범위 이외에 지우기를 눌러줍니다. 그러면은 글자에만 깨끗하게 입혀진 게 보이시죠? 그래서 이런 식으로 해주시면 됩니다. 마찬가지로 여기서 클릭 위로 올라와서 레스터 레이어로 올라와서 주고 싶은 효과 음색을 이런 식으로 넣어주고, 이런 식으로 넣어주면은 됩니다. 그런 다음에 이제 이런 식으로 이제 움직이는 효과를 주고 싶다 하면은 요거를 컨트롤 E 해서 합친 다음에 요거를 이제 테두리를 대충 이렇게 범위를 정한 후에 요 펑자에만 주고 싶으니까는요, 필터 흐리기 그리고 이제 방사형 흐리기로 한번 줘볼게요. 방사형 흐리기는 요 중심선을 기준으로 해서 이런 식으로 효과선처럼 이렇게 퍼져나가듯이 효과음이 흐려지는 효과거든요. 어때요? 그럴싸하죠? 그래서 요거를 요 아래로 옮길 수도 있습니다. 어때요? 더 그럴싸하죠? 이런 식으로 효과음에다가 조금만 공을 들이면은 더 만화가 본인이 그린 웹툰이 퀄리티가 더 올라가고 더 뭐라고 해야 되나 적절한 느낌을 더 전달할 수가 있어요. 그러니까 요런 한 끗 차이가 프로와 아마추어의 느낌을 더 나누는 한 끗 차이라고 보시면 됩니다. 그래서 요거를 이제 색이 좀 흐려졌다 싶으면은 컨트롤 C VV 해서 원하는 만큼 진해졌다 싶으면은 더 하시면 돼요. 어때요? 되게 괜찮죠? 그냥 이런 식으로 단순하게 쓰는 것보다 이런 식으로 효과를 주는 게 훨씬 더 괜찮죠? 그래서 요거는 굉장히 간단하면서도 좋은 방법이니까 꼭 써보셨으면 하는 바람입니다. 이걸 폰트 효과음으로 했을 때도 마찬가지로 똑같이 하시면 돼요. 근데 저는 웬만하면은 폰트 효과음보다는 손으로 직접 쓰는 것을 추천드립니다. 왜냐하면 폰트 효과음은 일단은 웹툰인 만화 전용 폰트를 따로 팔기는 해요. 근데 일단 그것은 가격이 비싸고 남들이 쓰는 폰트를 효과음을 그대로 쓰면은 뭐라고 하나 일종의 내 만화의 좀 차별화가 조금 떨어지는 느낌이 이 효과음 글자 어디서도 봤는데 그러면은 좀 별로죠. 더 서툴다 하더라도 내가 직접 손글씨를 써서 이런 식으로 효과를 입히면은 더 오리지널리티가 느껴지니까 훨씬 더 그 작품 퀄리티를 올리는데 도움이 됩니다. 그래서 저는 이쪽을 더 추천드리는데, 근데 내가 진짜 악필이라 나는 손글씨로 웹툰 효과음 절대 못 넣겠다 하시는 분은 어쩔 수 없습니다. 그냥 그런 분들은 효과음 폰트를 쓰시는 게 낫죠. 그래서 여기서 또 효과음 폰트를 소개시켜 드리자면요. 지금 판매하고 계신데 한 개에 5만원인가 그래요. 효과음 폰트. 그래서 여기에 보면은 요거는 텀블벅에 올라왔던 거로군요. 효과음 폰트 맞다. 요분 식자 양성소라고 이제 웹툰 블로그가 올라가 있는데요. 여기에 보면은 이런 식으로 여러 가지 웹툰 효과음을 만들어서 팔고 계십니다. 그래서 여기 가면은 이 식자 양성소 그리고 효과음 폰트 이런 식으로 올라와 있죠. 그래서 이런 식으로 다양하게 많이 팔고 있습니다. 그래서 나는 손글씨가 정말로 개더러워서 이걸 도저히 효과음으로 나는 못 쓰겠다 하시는 분들은 사서 쓰시는 거를 추천드리겠습니다.
어찌됐든 그림의 퀄리티를 올리고자 하는데 그 목적이 있으니까요. 손글씨가 도저히 안 되겠다 하면은 사서라도 써야죠. 어쩔 수가 없습니다. 그리고 이제 효과음이 만일에 이렇게 굉장히 마음에 들게 만들어졌다 하면은 요거를 이런 식으로 선택을 하셔서 여기에 보면은 화상 소재로 등록이라는 게 있는데 여기 편집 소재 등록 화상이라고 있어요. 여기서 화상 소재 등록하면은 여기서 효과음 그래서 요거를 이제 여기에 원고용 오케이 누르면은 여기에 펑 효과음 들어온 거 보이시죠? 이런 식으로 효과음을 미리 만들어서 필요할 때 끌어다 쓰시면 됩니다. 그래서 요거를 컨트롤 T에서 변형을 해서 쓰시면 되고요. 그리고 이제 색깔을 바꾸고 싶다 하면은 이거를 요 레이어에서 요거 단독 레이어죠. 여기에서 편집, 색조 보정, 그리고 이제 그라데이션 맵을 선택합니다. 그래서 여기서 바꾸고 싶은 색조를 선택해서 선택을 하시면 돼요. 그라데이션 맵은 많이 설치해 두기에 저도 이게 많이 설치해 두면 굉장히 쓸모가 있기 때문에 이런 식으로 좀 써보시기를 바랍니다. 이거를 애초에 처음에 흑백으로 만들어 두셨으면은 좀 더 그 색깔 입히기가 편리해요. 그래서 여기서 칼라 잉크 요거 괜찮네요. 이게 아까랑 색이 비슷하지만 조금 더 다른 느낌이죠. 그래서 이런 식으로 소재 등록해서 쓰는 방법도 있습니다. 그래서 이 미리 만들어 두면은 굉장히 그 원고할 때 편하거든요. 이런 것들을 미리미리 만들어둬서 등록시켜 두면은. 그래서 이 작가는 이렇게 어떻게 일주일 만에 이렇게 공들여서 만화를 그릴 수 있지라는 소리도 들을 수가 있어요. 그렇기 때문에 이런 식으로 소재로 잘 만들어진 효과음은 소재 등록을 해서 쓰시기를 바랍니다. 진짜 별거 아닌 팁이었는데 굉장히 도움이 됩니다. 꼭 써보시기를 바랍니다. 그러면은 이제 오늘의 강좌는 이만하고요. 도움이 되셨다면 구독과 좋아요 부탁드리고요. 다음에 또 만나 뵐 수 있었으면 좋겠습니다. 그리고 이제 앞으로 정말 그 뭐라고 해야 되나 제가 일부러 제목을 이렇게 짓는 게 나중에 이 기능 어떻게 썼지? 할 때 그 검색하기 쉽도록 그 제목을 그렇게 짓는 이유도 있고, 그리고 한 주제에 한 기능만 다뤄야지 나중에 더 찾기가 쉽기 때문에 그런 식으로 이제 동영상을 제작을 하고 있어요. 그래서 이제 앞으로 이제 정말 그 초보적인, 기초적인 알아두면 좋은 기능 위주로 갈 것이고, 그리고 이제 완전 웹툰을 처음 그리는 생 초보자를 위한 그림 강좌도 조금씩 올릴 예정입니다. 그러면은 앞으로도 같이 오래 뵐 수 있었으면 좋겠습니다. 그럼 들어주셔서 감사합니다.